มื้อแรกในชีวิตแต่พัดเป็นนักเรียนมา ได้ไปโรงเรียนแต่เช้า ปกติแล้วพุ้นล่ะเด้อ บาง 8 โมง ดิฉันเด็กหญิง แนะนำตัวก่อน ดิฉันเด็กหญิง พิจา เราไปโรงเรียนแล้วนะคะ ไปแล้ว ฝนน้ำก็จะตกแล้วน่ะ ด่วนแตกตื่นกันทั้งบ้าน เมื่อธิดาลาวตื่นไปโฮงเฮียนชั่วโมงนี้ เมื่อก่อนบ่เคยเป็นแบบนี้จักเทื่อ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากบ้านศรีวิไล มื้อวานนี้นี่เกือบบ่ได้เฮ็ดเลยคลิปนะ คลิปของน้องธิดาลาว คลิปของบ้านศรีวิไล ถือว่าบ่ได้เฮ็ด ได้ไปนำตามข่าวๆ เกี่ยวกับเรื่องราวของเสียงวิหค และก็น้องอ๊ะอาย สกุณนพร แต่ว่ามื้อนี้กลับคืนมาเฮ็ดเรื่องราวเกี่ยวกับน้องธิดาลาวเช่นเก่าเช่นเคย ท่านผู้ชมเอ้ย ทักทายกันตอนเช้าๆ มื้อนี้อากาศก็ค่อนข้างว่าดี บ่มีแดด 2-3 วัน เบิ่งท่าทีว่าพายุจะเข้าแลบ่เข้าแล เบิ่งแล้วก็รู้สึกว่าลุ่มๆ ดอนๆ ท่านผู้ชม FC แฟนคลับ มาพ้อกันคลิปนี้ก็เช่นเก่าเช่นเคย เหมือนเดิมเนาะ เป็นเรื่องราวของลูกสาวธิดาลาว มื้อนี้ก็เป็นวันพุธแม่นบ่ ก็เป็นวันที่เขาเจ้าพากันไปโฮงฮ่ำโฮงเฮียน น้องธิดาลาวก็ได้ หลังจากที่ไปเลาะอัดเสียงเข้าห้องบันทึกเสียงก็ โอ้ย กว่าสิมาเฮือนมาซานก็ใช้เวลา 3-4 วันพุ้นน่ะทุกคนเอ้ย 3-4 วัน จึงได้มาเฮือนมาซาน มาเฮือนมาซาน แล้วภาระหน้าที่ของธิดาลาวก็เป็นนักเฮียนที่ดีเนาะ มื้อใดว่างก็ต้องได้ไปโฮงเฮียน มื้อใดมีธุระก็เพียงแต่กิ้งก้างไปหาทั้งโฮงเฮียนทั้งคุณครูแล้วก็แล้ว วงการหมอลำทุกมื้อนี้นะ เขาเจ้ามีการไปโอ้ไปลมกับโฮงเฮียนเอาไว้ ผู้ใดที่ค่อนข้างว่าเป็นครอบครัวที่ทุกข์ยากขาดเขิน แล้วก็พอมีช่องทางที่จะหาเงินหาคำ คันกรณีว่ามื้อใดมีเวียกมีงาน ทางโฮงเฮียนก็อนุญาตให้ไปได้ บ่จำเป็นต้องมาเฮียนหนังเรียนหนังสือ อันนี้คือผลดี แต่ปรากฏว่ามื้อนี้เป็นมื้อที่ฮือฮา บ่ว่าจะยายรุ่น บ่ว่าจะยายเพชร บ่ว่าจะพ่อภูศรีวิไล ตกอกตกใจกันทั่วนอนนาคาเฟ่ ธิดาลาวเฮ็ดหยังพวกเจ้าฮู้บ่ ธิดาลาวตื่นเช้าเกินไป ปกตินี่ 8 โมงออกจากเฮือน สั่วสิฮอดโฮงเฮียนก็ โฮงเฮียนนี่เข้าจักโมง 9 โมงบ่ สั่วสิฮอดโฮงเฮียนก็หายใจรดต้นคอ และมื้อนี้น่าจะเป็นมื้อแรกบ่ที่เอื้อยปรารถนาไปส่งเพิ่นไปเฮียน ยายรุ่นก็ตื่นออกมา โอ้ ตื่นขึ้นมา เอ้า มาคอบยายว่าสิไปโฮงเฮียนแล้ว มาเบิ่งใส่ชุดนักเฮียนครบแล้ว แต่ละมื้อนี่ สั่วสิก้าวขาออกจากเฮือน เวลาก็รดต้นคอ แต่ว่ามื้อนี้จักเป็นมื้อพิเศษอีหยังบ่แน่ใจ ธิดาลาวเปลี่ยนเป็นคนละคน หลังจากที่ไปบันทึกเสียงเพลงคำสอนของพ่อมา ก็จะรู้สึกว่าน้องเปลี่ยนตั้งแต่ข้างในออกมาข้างนอก เฮ็ดให้พ่อภูก็อดบ่ได้ ยายเพชร ยายรุ่นพากันเว้าแตกสวดสวด เอื้อยปาดก็หัวยิ้มเป้อยิ้มเป้ย หัวขวัญน้องสาวแหน่ ท่านผู้ชมอะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป มื้อแรกในชีวิตแต่พัดเป็นนักเรียนมา ได้ไปโรงเรียนแต่เช้า ปกติแล้วพุ้นล่ะเด้อ บาง 8 โมง ดิฉันเด็กหญิง แนะนำตัวก่อน ดิฉันเด็กหญิง พิจา เราไปโรงเรียนแล้วนะคะ ไปแล้ว ฝนน้ำก็จะตกแล้วน่ะ โอ้ยเอ้ย มื้อนี้ล่ะได้ไปโรงเรียนแต่เช้าพี่น้องเอ้ย ปาดปาดปาด ปาดอย่างนี้มันเสียได้เลย ปกติ 50 พุ้นเด้ สวัสดีค่ะ สวัสดีค่ะ ปกติ 50 พุ้นเด้ มันยังออกจากบ้าน 55 โอ๊ย ไปแล้ว 8 โมงกว่าพุ้น เอาแท้บ่ เอาแท้แล้วบ่มื้อนี้ เอาขึ้นรถดิ ขึ้นยังไง เอ้ย ให้มันตรงนะ ไม่ไว้ใจอ่ะ เอาไว้ตรงนี้ดู ยาย เห็ดมันบานหมดแล้วนะนี่ยาย โอ้ มาเก็บเห็ดเด้อ มีเห็ดด้วย หันหน้ามาสิ หันหน้ามาสิ สวย ทั้งสองคนทั้งพี่ทั้งน้องเนี่ย เออ เขาสิได้เก็บเห็ดตัวนี้ไหม ไปแล้ว กอดเอื้อยดีๆ นี่แหละ อย่าจับ อย่าจับ มันนี่ขี้เดียวมันบ่ฮอด มันจะไม่ฮอด นะครับ บ๊ายบายกับนางงามสิ ดิฉันเด็กหญิง มันขาด บอกกันแนะนำตัวก่อน ดิฉันเด็กหญิง ธิดาลาไปโรงเรียนแล้วนะคะวันนี้ ไปแล้ว ขวดน้ำก็จะตกแล้วน่ะ ระวังกันด้วยนะลูก ค่อยๆ ไป นี่นะ คนเฮาน่ะ มันก็มียามดุยามหมั่น มันก็มียามตื่นสวย มันก็มียามตื่นเช้า ข้อยก็คือกันได้ บางเทื่อนี่ 6 โมงนี่ตื่นแล้ว บ่อยากตื่น มันหากตื่นเองเลย 6 โมงน่ะ แต่ว่ามีบางเทื่อเนาะ มีบางเทื่อนี่น่ะ 3 โมง บ่แม่น 3 โมง มีบางเทื่อน่ะ 8 โมงก็ยังบ่อยากตื่น ทุกคนเอ้ย บางเทื่อนี่ 8 โมงก็ยังบ่อยากตื่น บางเทื่อ 5-6 โมงหากตื่นอัตโนมัติ อัตโนมัติเลยท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นเช้านี้เกี่ยวข้องกับศิลปินตัวน้อย ลูกสาวของพ่อๆ แม่ๆ ห่างหายจากโรงเรียนไป 3-4 วัน ในที่สุดกลับมาเพิ่นก็มีความรับผิดชอบสูง บ่จำเป็นต้องให้มีคนปลุก บ่จำเป็นต้องให้มีคนเอิ้น ตื่นขึ้นมาเอง นึ่งข้าวเป่าไฟแล้วก็ใส่ชุดนักเรียน พร้อมลุยทันที ท่านผู้ชม FC แฟนคลับ อันนี้คือการเปลี่ยนแปลงไปในทางที่ดีของธิดาลาว เพราะว่าอนาคตภายภาคหน้านี่ ยิ่งจะโด่งจะดังไปหน้า คันถ้าหากว่าบ่อยู่ในร่องในรอย บ่อยู่ให้เป็นแบบอย่างของสังคมนี่ มันก็สิบ่มีคนมาติดตาม บ่มีคนติดตามแล้วความโด่งความดังก็บ่ไปฮอดไส ถ้าหากว่าอยากอยู่ในวงการนี้ดน อยากอยู่ในวงการนี้ยาวนาน ต้องฝึกฝนหล่อหลอม ต้องมีระเบียบวินัย สิ่งใดควรไป สิ่งใดควรอยู่ สิ่งใดควรเฮ็ด ต้องเฮ็ดให้สังคมประจักษ์ตา ให้สังคมคิดว่า โอ้ นางอันนี้สามารถเอาเป็นแบบอย่างสังคมได้ สามารถให้ลูกให้เต้ามาเอาเป็นแบบอย่างได้ แล้วเมื่อนั้นแหละ จะมีคนสนใจและก็ติดตามเจ้าหลายขึ้นหลายขึ้น แล้วเจ้าก็จะโด่งจะดังขึ้นไปหน้าติ๊กๆ นั่นเองเนาะ เอา สำหรับคลิปนี้ก็ขอฝากฝังอีกจักคลิปไว้ส่ำนี้ก็แล้วกันเด้อ พ่อๆ แม่ๆ ก็ได้ ผู้ใดเป็น FC ศรีวิไล FC ธิดาลาว พัดผ่านเข้ามาก็เข้ามาให้กำลังใจเจบ่าวลาวเด้อ โดยการกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี